สวัสดีครับพี่น้อง วันนี้พาเบิ่งความดกของมะม่วงน้อยอยู่สวนนะพี่น้อง นะครับ ปีนี้ป๊าด มะม่วงน้อยครับ มะม่วงน้อยหรือมะม่วงใบบกของอีสานบ้านเฮาเลยนะครับ ปีนี้ดกคักดกแน่พี่น้อง พุ้นล่ะ เบิ่งดูพี่น้อง ติดดอก ติดหน่วยหน่อย พุ้นล่ะ โอ้ย มันดกคักดกแน่แท้วะ เบิ่งนี่พี่น้อง พุ้นล่ะ ติดทุกกิ่งทุกหน่วยเลยครับ ปีกายบ่ติดพี่น้อง นะครับ แต่ปีนี้ติดคักติดแน่ครับ พุ้นล่ะ เบิ่ง ผมจะซูมไปเบิ่งใกล้ๆ พุ้นล่ะ ป๊อด ดกคักแน่ครับผม เพิ่นว่าถ้ามันดกแบบนี้นะครับ ปีนี้ฝนสิดีนะครับ แต่ว่าก็บ่ฮู้ว่าสิแม่นบ่แม่นนะครับ นี่ครับ พุ้นล่ะ โอ้ย ดกแท้ๆ บ่เคยเห็นมันดกขนาดนี้มาก่อนนะพี่น้อง นี่ครับ บ่ได้เป็นแค่มุมเดียวเลยครับ เนี่ยลำต้นของมันครับ ต้นใหญ่ครับ นี่ครับ พุ้นล่ะ เป็นมาหลายปี อยู่มาหลายปีแล้วพี่น้อง ต้นนี้ นี่ครับ พี่น้องเห็นนี่คือดอกทั้งนั้นนะครับ ดอกแล้วก็หน่วย หน่วยน้อยนะครับ ดกคักดกแน่พี่น้อง ปีนี้คือสิเบิดมะม่วงกินส้มเนาะครับ มะม่วงใบบกพี่น้อง ดกสุดยอดเลยพี่น้อง พุ้นล่ะ โอ้ย ดกเป็นไฮครับ